సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మీనాచారి క్రియేషన్స్. ఈరోజు వీడియో వచ్చేసి అయితే నాకు కొద్ది రోజుల నుంచి ఒక కామెంట్ అయితే వస్తుంది, డైలీ వస్తుంది అనమాట. ఈ కామెంట్ అనేది బేబీ హార్ట్ రేట్ అనేది ఎక్కువ ఉందంట వాళ్ళకి. సో బేబీ హార్ట్ రేట్ 170కి ఎబవ్ ఉంది. సో ఇలా ఉన్నప్పుడు మనము ఇలా ఉంటే ప్రాబ్లమా అండ్ ఇలా ఉన్నప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, తగ్గించుకోవడానికి మన టిప్స్ చెప్పండి అనేసి చెప్తూ ఉన్నారు. సో బేబీ హార్ట్ రేట్ అనేది మనకి నార్మల్ రేంజ్ వచ్చేసి 120 to 160 ఇది నార్మల్ రేంజ్ అనమాట. అంటే హార్ట్ బీట్ అనేది మనకి ఏ స్కాన్ రిపోర్ట్లోనైనా ఇస్తూ ఉంటారు. మ్యాక్సిమం అందరికీ కూడా 140 ఇలా ఉంటుంది. సో 160 కూడా ఉంటుంది. 160కి అబవ్ అయితే రేర్ అనమాట, చాలా మందికి ఉండదు. సో 160కి అబవ్ ఉన్న వాళ్ళ గురించి చెప్తున్నాను ఈరోజు. సో ఇది 120 to 160 అయితే మనకి నార్మల్ అనమాట. సో 170 ఉంటే ఎలాంటి జాగ్రత్తలు తీసుకోవాలనేది చెప్తాను. సో అసలు ఎందుకు వస్తూ ఉంటుంది అనేది కూడా షేర్ చేస్తాను. ఏంటంటే మనకి నార్మల్గా మనకి హార్ట్ రేట్ అనేది బేబీకి ఎక్కువ ఎందుకు తెలుస్తూ ఉంటుందంటే, బేబీలో ఏదైనా ప్రాబ్లం ఉంటే వాళ్ళకి అందాల్సిన రక్త ప్రసరణ కంటే ఎక్కువ కానీ తక్కువ కానీ అందుతూ ఉంటే వాళ్ళకి ఇలాంటి ప్రాబ్లమ్స్ అన్నీ వస్తూ ఉంటాయి అన్నమాట. హార్ట్ రేట్ అనేది మనకి ఎక్కువ వాళ్ళకి కొంచెం ఫీవర్ ఇలా ఉంటే కూడా వస్తూ ఉంటాయి. అండ్ ఉమ్మనీరు తక్కువ కానీ ఎక్కువ కానీ ఇలా ఉంటే కూడా వస్తూ ఉంటాయి. అండ్ మనం ఎక్కువ స్ట్రెస్ ఫీల్ అవుతూ ఉంటాం చూసారా, మనం ఎక్కువ స్ట్రెస్ ఫీల్ అయితే కూడా బేబీకి హార్ట్ రేట్ అనేది ఎక్కువ తెలుస్తూ ఉంటుంది అనమాట. సో మనకి స్కాన్ చేసేటప్పుడు కూడా టెన్షన్ పడుతూ ఉంటారు. ఇలా టెన్షన్కి కూడా హార్ట్ రేట్ అనేది ఎక్కువ తెలుస్తూ ఉంటుంది బేబీది. అండ్ బేబీకి ఎలాంటి ప్రాబ్లం, ఏదైనా అవయవ లోపం కానీ ఏదైనా ప్రాబ్లం కానీ ఉంటే కూడా ఎక్కువ తెలుస్తూ ఉంటుంది. అండ్ మెయిన్ మనం చేసే మిస్టేక్ ఏంటంటే స్ట్రెస్ ఫీల్ అవుతూ ఉంటాం. సో నాకు పెట్టిన కామెంట్లో అయితే నా డైలీ ఫాలోవర్ అనమాట. సో వాళ్ళకైతే ఎలాంటి ప్రాబ్లం లేదు. స్కాన్ రిపోర్ట్లు అన్నీ కూడా రిపోర్ట్స్ గురించి నాకు షేర్ చేశారు. సో వాళ్ళకి ఎలాంటి బేబీ అబ్నార్మాలిటీస్ అయితే ఏమీ లేవు. కాకపోతే తనే స్ట్రెస్ ఫీల్ అవుతుంది అనుకుంటా. సో స్ట్రెస్ ఎక్కువ ఫీల్ అవ్వడం వల్ల కూడా మనకి హార్ట్ రేట్ అనేది ఎక్కువ తెలుస్తూ ఉంటుంది. సో ఎప్పుడైనా కానీ మనము కూల్గా ఉండాలి, బేబీని కూడా హ్యాపీగా ఉంచాలి. సో మీరు స్ట్రెస్ ఎక్కువ ఫీల్ అవ్వకుండా ఉంటే మీకైతే హార్ట్ రేట్ అనేది నెక్స్ట్ టైం ఖచ్చితంగా తగ్గుతూ ఉంటుంది. అండ్ బ్రీత్ ఇన్ అవుట్ ఇది ఉంటుంది కదా, అంటే ఊపిరి తీసుకోవడం వదలడం, వీటి మీద అంటే శ్వాస మీద కాన్సన్ట్రేషన్ మనం పెట్టుకోవాలి. సో ఇలా పెట్టుకోవడం వల్ల కూడా బేబీకి హార్ట్ రేట్ అనేది అంత ఎక్కువ రాకుండా కొంచెం మనసు అనేది ప్రశాంతత మనకి వచ్చి బేబీకి కూడా హార్ట్ రేట్ అనేది తక్కువ తెలుస్తూ ఉంటుంది అనమాట. సో మీరు ఈ మిస్టేక్ చేసి ఉంటే మాత్రం ఖచ్చితంగా నేను చెప్పిన ఈ టిప్స్ అన్నీ కూడా ఫాలో అవ్వండి. ఖచ్చితంగా మీకు హార్ట్ రేట్ అనేది తక్కువ తెలుస్తూ ఉంటుంది. అండ్ సాల్ట్ కూడా కొంచెం తగ్గించి తీసుకోండి. తగ్గించి తీసుకోవడం వల్ల కూడా కొంచెం మంచి రిజల్ట్ అనేది ఉంటుంది మీకు. సో చూసారు కదా బేబీ హార్ట్ రేట్ ఎక్కువ ఎందుకు తెలుస్తూ ఉంటుంది అండ్ ఎక్కువ తెలిసినప్పుడు ఎలాంటి టిప్స్ ఫాలో అవ్వాలనేది ఈ వీడియోలో షేర్ చేశాను కదా. సో రేపటి వీడియోలో ఇంకొక మంచి టాపిక్తో మీ ముందుకు వస్తాను. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ మీనాచారి క్రియేషన్స్. థ్యాంక్ యూ.